চেয়ারম্যান অইলাম অতদিন ধরি, আগে বালা ব্যবসা চললো, অখন দেখি আর ব্যবসা চলে না। এ বুরু। ই নানা ভাই। এলাকার মানুষ কিতা বালা অই গেছইন না কিতা? চুরি চামারি নাই, দুর্নীতি নাই, মারামারি খুনাখুনি ইতা কুন্তাও নাই, বিচার আচার লইয়া কেউ আয় না দেখি অখন। নানা ভাই, আমি একটা কথা কইতাম নি? ক। ঘটনা অইছে, আমার গেছে লাগে মোবাইল বারনির পরে হকলে মনে কয় চুরি চামারি ছাড়িছে, মোবাইল টিপানির ধুন্দা তো, এর লাগি মনে কয় কেউ বিচার আচার লইয়া আয় না তুমার গেছে। দূর, মুখ বন্ধ কর। করছি। আমি আছি আমার টেনশন। এলাকাত যদি চুরি চামারি হকলতা বন্ধ অই যায়, তে তো আমার ব্যবসা লাটে উঠি যাইবো, আমার মাতব্বরি যাইবো গিয়া। হ্যাঁ, চেয়ারম্যান অইয়া আমার লাভ অইলো কিতা? আমার গেছে যদি মানুষ না আয় বিচার আচার লইয়া, যায়গি যদি থানাত, মোবাইলে তো আমারে বারোটা বাজাইয়া ছাড়ের। আসলেও তো মোবাইল পাইলিছে মাইনষে ফট করি থানাত ফোন দিলায়, আমার গেছে আর আয় না। হ্যাঁ, অখন কিতা করা যায় অখন ক চাই? আমি মাততাম কিলা আমি তো? আমি আঙ্গুল নামাও না কেনে? নামাইয়া মাতো না কেনে? মুখখান খুলো। ঘটনা অইছে আপনে চেয়ারম্যান, যা মাতবো চেয়ারম্যানে মাতবো, আমি নাতি আমি চাওয়াইয়া মাতমু কিলা? তো তোরে কিতার লাগি লগে রাখছি? তুমি ইতা কিতা শুরু করছো, হ্যাঁ? তুমি ইতা কিতা শুরু করছো? ইতা চুরি চামারি বাদ দিবা, এ বাড়িত থাকতে অইলে, নাইলে এ বাড়িত তুমি থাকতায় পারতায় না, মনো রাখিও, হ্যাঁ? চেয়ারম্যান অইয়া মানষরে যেন ঠগাইরায়, হ্যাঁ? দেখরায় নি তান কত বড় ইয়ো। কিতা? ও বুরু। মাইলাইনরে মাতে কিতা? আমি উচিত মাত মাতি, উচিত মাত নাই, বুঝছো নি? আমি বালার লাগি মাতরাম, সময় আছে, বালা অই যাও। বালা অইতে সময় লাগে না, মাইনষে ধরবো ভালা না। চোখ রাঙ্গাইয়া না, চোখ রাঙ্গাইয়া না, চোখ লামাইয়া মাতো। চোখ লামাইয়া মাতো। এ, লামাইয়া মাততা নি? তুমি যে তার শুরু করছো, আমি তো তুমার লগে তারপরেও বালা ব্যবহার করতাম। অইন্য কুনু বেটিরে তুমারে বাড়িতেও রাখলো না নে। কিতা কইলে? বাড়ি থাকি বার করি দিতায়? হ্যাঁ, হুশে মাতরায় নি না বেহুশে? বাড়িখান কার? তুমার নি না তুমার বাপর বাড়ি থাকি আনিয়া বানাইছি? হ্যাঁ? ওই, নানা ভাই, নানা ভাই ঠিক কইছো। হুনো, ঠিক আছে, তুমার বাড়িত থাকি, কিন্তু একটা কথা মনো রাখিও, হারাম ব্যবসা বেশি দিন টিকে না, হারামে আরাম নাই। তুমার কারণে গাঁওর ঘরর মাইনষে কি মাতামাতি করে, আমি কেউর লগে গিয়া মিশতাম পারি না, বুঝছো নি? অখনো সময় আছে, ইতা ছাড়ি দেও। কিতা কইলে? ছাড়ি দিতাম? যদি না ছাড়ি? না ছাড়লে আমি এই বুড়া বয়সো আর তুমার লগে নাই, বুঝছো নি? আমি সুজা আমার বাপর বাড়ি যাইমু গি। ও নানি, ই কিতা কও গো? এ তুই চুপ কর, ও কথা লবণ দিবে চাইস। পাক না কুনি। আমারে কিতা ডর দেখাইরায় নি? ডর নায়, আমি হাছা কথা কইরাম। কিতা কইলে? হাছা যাইবে গি? যাইবে গি না তো কিতা? যা, যা, তোরে বিদায় দিলাইলাম, যা। যা, তোরে বিদায় দিলাইলাম। হাছা কইছো তুমি? অয়, দিলাইলাম। আমি হাছা যাইমু গি। যা, হ্যাঁ? যা, বাড়ি যা, যা। ও নানা, হ্যাঁ? ও নানি, ইতা কিতা কও? মানষে হুনলে কিতা কইবো? এই, কিতা কইতো? তাই কিলা মুখ বাড়ার? আমি কিতা এর ধান্দাবাজি? আমার পেটর লাগি কররাম, আমার ধান্দার লাগি কররাম। আমি ছাড়ি দিলে তুই চলবে কিনা? তোরে এই অইছে, অইছে, পেটর লাগি আর কুন্তা করতা পারো না নি। তুমার কথা কিতা হুনতাম? তুমার কুনু কথা হুনতাম না। এই, মুখ বন্ধ কর কইছি। আমি বালা কথা মাতলে মুখ বন্ধ কর, হ্যাঁ? মাইনষে ছি ছি দেরা, ছি, ছি, ইতা ছাড়ো, ছাড়িয়া বুঝছো নি, বালা অও, জীবনে বালা কিছু যদি করতায় পারো না, তে মাইনষর খারাপি করিও না। অত লম্বা মাত মাতিস না, অত লম্বা মাত মাতবে না। কিতা লম্বা মাত? আমি যেখান কইরাম অখান হুন। আমি যেখান কইরাম অখান হুন। তুমার কথা তো আমি নাই তো, তুমি চুরি চামারি করবা, তা তো আমি সাপোর্ট দিমু, তুমি মনো করছো নি, হ্যাঁ? কুনুদিনও না, কুনুদিনও না। তুমি সবতা ছাড়িয়া যেদিন বালা অইবা, এদিন তুমার লগে আমারে পাইবা, নাইলে কুনুদিন পাইতায় না। আমার আর তোর বালার দরকার নাই, তুই যাইতে চাইছস না নি? যা, যা, হ্যাঁ? করতে পারো। আমি হাছাও যাইমু। বারো, বারো। ঠিক আছে। বারো। বারোই যাইতাম। হয়, বারো, ইতা বেশি দিন থাকতো নায়, বুঝছো নি? আবার যাইও আমার ঘরে ঘরে, আমার বাপর বাড়ি, আমার যাইতাম নায়, আর যাইতাম নায়। তুমি যাইতায় না। আর যাইতাম নায়, যাইতাম না কইলাম। ছি, ছি। যাইতাম নায়। ছি। হ্যাঁ, তোর লাখান বেটি আর তিন গইনা হারাইমু আমি। আনিও, আনিও দেখি তুমার সাহস আনিও চাই। দেখি তুমি বাড়ির ভিতরে এই, ক, মুখ বন্ধ কর তো, ক। কিতা মুখ বন্ধ করতাম? মুখ বন্ধ করতাম কিতা? হ্যাঁ, তো কিতা? নানি, একবার তারে কও। এই তোরে না কইছি চুপ করতে, আমরার মাথা তুই মারতে না, হ্যাঁ? যেমন আমায় এমন ঠাকুর জামাই। পাইছো তো মিলি গেছে বালা তুমার লগে, আর ওগুরে নিও খাইল তা কিন্তু এক যাইও চুরি। মাইনষে যে বালা করা গাঁও করো তুমারে মাইনষে জাগা দিতা না, দুই দিন বাদে মনো রাখিও, বুঝছো নি? দিলে দিব, তুমার কিতা অইছে? ছি, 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 চুল মারতে আর অখন কি ধান্দা মিলে শুরু করছো? খবিছর খবিছ, কতখান জারি দিয়া যার কি? বউ নারী না, জল্লাদ বেটি, কুন্তাও বুঝলাম না। ও না ভাই, হ্যাঁ। হাছাও যাইবো গি নি? গেলে যাউক গি। এই যে আমরারে রান্দিয়া দিবো কে বা? তিনগু আনমু, তিনগু গরু আনিয়া হারাইমু। তা আমি চেয়ারম্যান, আমারে কুন বেটা দিতো না বউ? বয়স থাকতে অইবো, তুমার বয়স নাই। আল্লাহ গুলাম, আল্লাহ গুলাম, তুই আবার বয়সর গুড়া দিলে নি, এই? এই বুড়া বয়সে যদি মাইনষে বিয়া করতে পারে, আমি কিন্তু বুড়া অই গেছি নি এখনো? ও ফুরুত ভাই। এ? ফুরুত ভাই। কে বা? বালা আছইন নি? ওই বা ভাই, বালা আছি। তুমি বালা আছো নি? ও, তো বড় সুন্দর লাগে রে, কই যাইরা? নাও, যাইরাম, উত্তরপাড়াত একটু দরকার আছে, ও একটু কোট নানা বিদেশ তনে আনাইছইন তোমার লাগি। আচ্ছা। ইন্ডিয়া যাইরাম। আচ্ছা, আপনারার ও চেয়ারম্যান সাব বাড়িত নি? অয়, বাড়িত আছইন। হ্যাঁ? কেনে? না, থুড়া দরকার আছিল তাইনর লগে। ওরে বা, মাল তো মরের, ব্যবসা তো ভালা জমাইছো। ব্যবসা? কিতার ব্যবসা বা? তুমি কিতা কইতা চাইরায়? কইতাম চাইরাম কিতা বুঝরায় না নি? আচ্ছা যাও। যাইমু। এ রে ফুরুত, একটু আগে আমারে কিতা কইতে চাইছস? খুলিয়া ক চাইন। কইতাম নি? তে হুন, তুমরার এই ব্ল্যাকমেইলর কারণে, তুমরার চুরি চুট্টামির কারণে আমার নানারে আস্তা গাঁওর মানষে চুরা কারবারি চেয়ারম্যান ডাকইন। এর লাগি আমার নানিয়েও নানারে ফালাইয়া থইয়া গেছইন গি। গেছে তো ভালা করছে, ফালাইয়া গেছে, অখন তো আরাম পাইছে। তোর নানার যে স্বভাব, মানষে চুর ডাকতো না, সাউর ডাকতো নি, পীর সাব। ওই, তুই ঠিকউ কইছস রে ভাই, চুররে তো চুরউ ডাকবো, পীর সাব ডাকবো নি? আমার নানি থাকতে কত করি বুঝাইতা, ভালা অই যাও, ভালা অই যাও। কিওর বেটা ভালা অয় না। অখন আমি বেটি যাওয়ায় রান্দা বান্দা আমি করা লাগে। হ্যাঁ? আমি করা লাগে। ও ফুরুত। এই? চেয়ারম্যান সাব কিতা হাছা ভালা অইযিবা নি? ওই, আমি চেষ্টা কররাম, ভালা অইযিতো। আর গাঁওর বিচার আচার যাইতা নায় নি? আল্লাহ মাবুদ, বিচার আচারও তো যাইবো। অখন আমি চেষ্টা কররাম ভালা করিলিতাম। আর নইলে নানিরে আনা যাইতো নায়। অখন ভালা অইযিবো। নানি আইলে ভালা অইযিবো। আমি যাইরাম গি। এরে, এই? নানিরে হাছাউ তুই আনি দিবি নি আবার? ওই, ওই, ভালা করি লই আইমু। হ্যাঁ? ভালা করি লই আইমু। ই কিতা কইয়া গেল? চেয়ারম্যান সাব যদি হাছাউ ভালা অইযাইন, তে আমরার কিতা অইবো? আমরার পেটো লাত পড়িযিবো রে। ও না, chairman sub, chairman sub, না, হিগুন্তরে খবর দেওয়া লাগবো, খবর দেওয়া লাগবো। ও না। এই। আস্তা এলাকার মানষে, ইউনিয়নর হকলে আমারে দোষে। কিন্তু টিকিয়া থাকতে অইলে তো ইটা একটু একটু করা লাগে। ইখান তারারে বুঝাইতে অইবো, কও চাই। আর বুঝাইতো কে? তুমি চেয়ারম্যান, তুমি বুঝাইতায়। আর ইটা তো তুমি করতায়, তুমার গেছে তো বিচার লইয়া আইতো, নায় নি? তুমরা আকাম কুকাম করিয়া যে বেড়াও। আব্বা। জি, কও, কও, কও। ইটা কিতা তত লাগে, কও চাই। কিতা করছিল গো? তুমার তানোর চুরা কারবারির কারণে আমি রাস্তাঘাটে কুনুখানো মুখ দেখাইতাম পারি না, আত্মীয় স্বজনর বাড়িত যাইতাম পারি না। সকলে এক কথাউ কয়, "তোর বাপে চুরা কারবারি করে, তোর বাপে চুরা কারবারি করে।" আচ্ছা, ভাই, ইতা ছাড়তায় নায় নি, কও চাই? আচ্ছা, আমিও তো কররাম নি, মাইনষে করে অখান আর কি। মামা, মনো অয় কেউ আপনার গেছে লাগাইয়া বাজাইয়া দিছে নানার বিষয়। ওই, ওই, ওই। তুই চুপ থাক, তুই বেশি মাতিস না। না রে পুত, আসলে একজনে মাতের না, একজনে মাতলে আমরা লাগাইও। যেখানো যাই, বাজারো যাই, মুখ দেখাইতাম পারি না। এ কি কথা? তোর বাপে চুরা কারবারি করে, তোর বাপে চুরা কারবারি করে। আচ্ছা, আব্বা, ইটা আমরা শরম করে না, আব্বা। প্লিজ, আব্বা, ইটা ছাড়ি দেও। তুই যেলা মাতরে রে পুত, হ্যাঁ? তুমরার লাগি তো ইতা কররাম। যেতাউ করি, আইজ তুমরারে ফালিয়া পুষিয়া আমি বড় করছি, অতা করিও তো ফালিয়া পুষিয়া বড় করছি, সহায় সম্পত্তি করছি, বাড়িঘর করছি। অখন তুমরা যদি, তুমরার লাগি চুরি করলাম, অখন তুমরা যদি আমারে চুর কও, তে অইলো নি? আব্বা, তুমারে আমি একটা সাফ সাফ কথা কই, তুমি যদি আমার কথা না হুনো, তাইলে আমি ই বাড়িত আর থাকতাম নায়। আমি তুমার যন্ত্রণায় মানষর গেছে মুখ দেখাইতাম পারি না, আমার বন্ধু বান্ধবর গেছে মুখ দেখাইতাম পারি না। কি এক যন্ত্রণার মাঝে পড়ছি, আর যন্ত্রণায় বাঁচি না। আর আরোখান কথা কই আব্বা, তুমি যেতা কররায় না, ইতা আর অখন চলতো না। সরকার অখন বউত কঠিন অইগেছে। সরকারে অখন উদ্যোগ নিছে, র‍্যাব পুলিশ দিয়া যেরা চুরা কারবারি আছে না নি, তারা বাড়ির সামনে সাইনবোর্ড দিবো, এরা চুরা কারবারির বাড়ি, বুঝছো নি? এর লাগি আব্বা আমি কইলাম, এখনো সময় আছে, সতর্ক অই যাও, নাইলে অখন যে যুগ আইছে, চুরা কারবারি আর করতে পারতে না, মান সম্মানও থাকতো না, একবারে চিহ্নিত চুরা কারবারি অই যিবায়। আচ্ছা রে পুত, তুই যে আমার বছর ডরার দিছস, নি? আমি দেখি, আর ইতা করতাম না, নি? করতাম না। করতাম না। হাছা কইরা তো? আর করতাম না। এবার না, ইলা যদি অয়, সরকারে অত কঠিন অইলে তো আর করা দেখতো না। না, সম্ভব না। আর করতাম না। আরে আচ্ছা, আব্বা, আমি খুব খুশি অইছি, আব্বা। এক কাম কর। তুমি ইটা ছাড়ি দেও না, আব্বা, সকলে ভালা কইবো। আচ্ছা, আচ্ছা। তে এক কাম কর, ও ঘড়িটা পুরান তো। তোর চাচা যে একটা ঘড়ি দিছিলেন লন্ডন থাকি, ওগু থাকি লই আয়। আমি একটু তুমি কই যাইতায়? বাড়ি যাইতাম। ও আচ্ছা। আচ্ছা, বাবু। ওই, চুরা কারবারি না করলে চলমু কিলা রে? ইতা বুঝাইতো কে? মামারে ইতা বুঝাইতো কে? দুর্নীতি নাই, কুন্তা নাই, বিচার আচারও নাই, টেকা পয়সা আইতো কই থাকি? ওরা না বলে। আমি আরোখান কথা কই। ঘটনা অইছে, ইতা করি ওটা কিতা? হ্যাঁ? ও হুনছইন কিতা কইছে? যে বে, প্রশাসনে যদি তুমার বাড়ির সামনে নিয়া একটা সাইনবোর্ড মারে, তে আমরা রাস্তা বায় হাঁটতাম পারতাম না। কইবো, ও আব্বা, ঘড়ি কই দিছো বা? ঘড়ি তো পাইলাম না বালিশর তলে। বালিশর তলে পাইছত না নি? আমি আস্তাই বাজু তুকাই দিছি, ঘড়ি পাইলাম না। তুই কিতা কস? দেখো ঘড়ি কুনানো থইছো। না, না, ও বালিশর তলে থইছি আমি। বালিশর তলে থইছো? তো বালিশর তলে ঘড়ি যাইতো কই? এই, তুই ঘড়ি রাখত নি? আমি পিনছি না। আমার হাতও দেখো খালি। তুই পিনছত না? জি না। তুই ঘড়ি থইছত নি? আমি ইতা করি না, নানা ভাই জানো, নানা ভাই। তুই হরাইয়া তুই, তোরে আমি ছইছি না, মা। চুরি করছি কেন কইছিস তোরে? আমি হরাইছি না, ছইছি না। রাজে নিল নি? রাজে নিতো কেনে? রাজে কই যাইতো, কই যাইতো তাই? অখন তো চিন্তাত ফেলাই দিলে। লন্ডন থাকি আইলো, আমি একটা দিন আতও দিলাম না। আইজ কইছিলাম সব করি দিন। আমি কইছিলাম আমারে দিলাইতে, এই সময় আমারে দিলাই না। কইলা কয়দিন কিনতে দিবাই। ও তো অন্তরেও দিলাম না, আমিও পাইলাম না। ঘড়িটা আসলে আছে কোন জায়গা? দেখো না বাবা। আব্বা, আমি আস্তা ঘর টুকাইয়া দেখছি, ঘড়ি নাই। তুমি মনে করো যে ঘর কোনো থইছো নি? না, আমার তো আর মনে হয় না। আমি তো বালিশর তলে থইছি, বালিশর তলে। বালিশর তলে থইছো তো, আমি বালিশর তল, বিছনার তল, এর বাদে শোকেসর উপর সব জায়গা টুকাই দিছি। তুমি যেখানো যেখানো রাখো ঘড়ি, কোনোখানো নাই। আমি একবার মামারে দেখছি আনি, ও ওলা যা খালি করে দিয়া। আমি জিগাইতাম আছলাম, আমার ডরাইয়া আমি আর কাছে গেছি না। তো রাজে পিন্দি দিবার লাগি নিছে না কিতা? আগে জিগাইয়া দেখো নিছে নি। তারে পাইলে দিকে আমার মনে। তে ওখান তো জিগাইছে। আচ্ছা। ও মা। দিতে দাও কি? আমি যে কইছি, কইছি, মারবো। আমার পুরানটাও দে। ইগু তুই যাচ্ছি রে বাবা, কেউ জানলে সারা দাও কি? গড়ি ছেড়ে দিতাম কিন্তু। হয়। একটা ইজ্জত আছে না, আমি চেয়ারম্যান মানুষ, আমি আত ঘুরিবে। আচ্ছা। তো তোমরা বও। না, না, ভাই, তুই যা, ভালো করে যা। তুই আয়, আমার লগে, আমার লগে। আব্বার ঘড়িটা কই গেল? বুঝলাম না। কই যাইতে পারে? ঘরো তো না। চুরি গেল। আমরা কোথায় ঘড়ি যাইতে কই? চুর আওয়ার তো কোনো হদিস আমি দেখলাম না। রাজে নিল। রাজে তো নেওয়ার কথা না। দূরে থাকতে কত কিছু দেখলাম, হ্যাঁ? আমরার বাড়িত কিতা অইতো, হ্যাঁ? এখন বাবা খাইতাম, টেকা নাই। ভাইসাবের কান্দাত গেলাম, ভাইসাবেও টেকা দিলা না। পরে থাকতে দেখি আইলাম আমরা, আমরার বাড়িত কত কিছু অইতো। হায় রে বাবা রে, বাবা খাইবার লাগি নেশা উঠছে। ভাইসাবরে কইলাম টেকা দিতা, দিলা না। মাইজির কান্দাত গেছলাম, মাইজি গেছইন গি নানার বাড়িত। বাপের কাছে কইছলাম, দিলা না। বাপের আতের ঘড়ি চুরি করিলিছি, ওগু বেচিয়া এখন আমি বাবা খাইমু। এই রাজ, কিতা খবর তোমার? ভালা আছো নি? অয়, ভালা আছি। আচ্ছা, আমারে দেখিয়া তুমি ইটা কিতা লুকাইরায়? না আফা, কিচ্ছু নায়। দেখি না, কিতা লুকাইরায় তুমি আমারে দেখিয়া? কিচ্ছু না তো। দেখি, একটু আমারে দেখাও। দেখি চাই। ও মাই গড, অত দামি ঘড়ি। রাজ, তুমি ঘড়ি আমারে দেখি লুকাইলায় কিতা লাগি? আর ই ঘড়ি লইয়া তুমি কই যাইতায়? হ্যাঁ? না, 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 তুমি ভাইরে কইও না, বাদে ভাই মারবা আমারে। আশ্চর্য ব্যাপার, ভাইয়ে মারতা কিতা লাগি? নিশ্চয়ই কুনু কারণ আছে, আর না তো ভাইয়ে মারার কথা নায়। ওই যে আব্বার ঘড়ি না কইয়া আনিলিছি, হুনলে ভাইয়ে মারবা আমারে, ওর লাগি। ওহো, আমি এখন বুঝতে পারছি। তুমি ঘড়ি একটা বেচিয়া নেশা করতায়। ঘড়ি একটা আমার কাছে দেও, আমার কাছে দেও, আমি তোমারে টেকা দিমু। তোমার যেন যেটা লাগবো আমি ভাইয়ে মারবা তো। ভাইয়ে মারতা নায়, আমি আছি তো ইনো, আমার উপরে ভরসা রাখো, তুমি উঠো। আমার লগে। টেকা দিবায় নি আমারে? আমি দিমু নে টেকা। টেকা খাইতে। আচ্ছা ঠিক আছে, আমি দিমু নে। না, আমি বাড়ি যাইতাম না। আবার ওখানে যাইতায় না? মারবা তো গেলে। মারতা নায় তো, আমি কইলাম তো আমি আছি, আমি বুঝাইয়া কইমু, তুমি আও। আচ্ছা। আও। কইবায় তো? কইমু। ঘড়ি কই গো নানি, আমার কথা হুনলায় না। নানারে ফালাইয়া তুমি বাপর বাড়ি যাইও না। নানারে ফালাইয়া তুমি বাপর বাড়ি যাইও। কত গরিব অইছে। ও দেখো। ইয়াল্লা। অত বড় কলস কিতা বা সোনা? হায় রে আমার কপাল রে। জামাই থাকিয়াও নাই। কুন দিন যেন ভালা অইবার, কুন দিন আমারে নিবো, আমিও যাইতাম নায়। ও না, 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 নি। ই কিতা গো? তোমার অত কলস কেনে? কলস ভরা যাইরাম, পানি আনা যাইরাম, দেখলে না নি? কেনে? তোমার বাপর বাড়ি কিতা কল নাই নি? কল আছে রে ভাই, ওয়াশার গেছে গি। আর কলর পানিও চা জাল দেওয়া যায় না, কালা অই যায়। ফুকরির পানি নেওয়া লাগে, এতার লাগি ফুকরিত যাইরাম। ও, ও কথা। বুঝছি, তে কাম কর, তোমার কষ্ট অই যিবো। আমার টিন তো আমি যাই। লাগতো না, আমার কাম আমি করতাম পারমু। আমার কাম আমি কেউরে দিয়া করানি পছন্দ করি না। এখন ক তুই কিতা লাগি আইছস? ও, আমি আইছি তোমারে নিতাম। আমারে নিতে? এ, কে পাঠাইছে, তোর নানায় নি? না, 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 আমিও আইছি। নানা যে কষ্ট করে তোমারে ছাড়া। ও মা, এই তো তোমার দাম ধরে একবারে উতলার, হ্যাঁ? নানায় কষ্ট করতো, নানার কিছু শিক্ষার দরকার আছে। আমি যতদিন পরা তোর নানা বালা অইছইন না, ততদিন পরা যাইতাম না। তোর নানা বালা অওয়ার বাদে যাইমু। আমি কত করি বুঝাইছি, নানারে বালা করি দিমু। অখন যদি তুমি যাও না নি আমার লগে, অখন বালা অইযিবো তুমি গেলে। আগে বালা অউক, এর বাদে যাইমু। বালা যুদি অইতো পারে, কইছ আমি আইমু। আর যুদি বালা অইতো না পারে, আমার আশা বাদ দিলাইতো, আমি আমার বাপর বাড়ি যাইমু। তোমার পাও কান্তা ধরি। দেখি না, দেখি না, সোনা, তুই ঢং করিস না, হুন। যা, যা, কই যাইতে যাবি, আমার আর সময় নষ্ট করিস না, আমার কাম আছে, আমি কলসটা ভরি আনতাম যাবি। আমি তোমার কান্দাত আইছি। কিতা কও? তোমারে নিতাম করি। কইলাম নু, তোর নানারে গিয়া আগে বুঝা, তোর নানা বালা অইতো, এর বাদে আমি যাইমু, এর আগে যাইতাম না। হুনছস, আমি কেনে বারবার মাতাম? আল্লাহ মাবুদ, আমি বুঝাইছি তো গো, তুমি গেলে অখন বালা অইবো, নাইলে বালা অর না। আমার কথা বেটা বুঝের না। তুমি বেটা কইছে, তুমি অতদিন ধরি বেটার লগে সংসার করো, একটা না একটা তোমার তো কথার দাম আছে, দাম তো রাখে না নি। হুন, যার হাতো অয় না, তার হাতাশিতো অয় না, বুঝছস নি? আমারে বুঝানিত যাইস না। তুই যা গি রে বাবা, যা, তোর আল্লাহর দোয়াই যা। এ বেটার মাত আমার লগে মাতিস না, বেটার কারণে আমার লাইফটা নষ্ট। মাইনষে ছি ছি দেরা, সমাজো মুখ দেখাইতাম পারতাম না, বুঝছস নি? বড় বালা অইছে আমি আমার বাপর বাড়ি আইছি। 2 দিন বাদে মাইনষে অখন করের কানাকানি, 2 দিন বাদে গিয়া বাড়ির ভিতরে হামাইয়া পিটবো, এর বাদে বেটা ইতা ছাড়বো, এর আগে ছাড়তো নায়, বুঝছস নি? আমলে আমলি আর বেআমলে জামলি, যা গি কমলে দি যাইতে, যা, যা। যাইতায় না তুমি? না। যাইতায় না? ইবায় গিয়া কিতা করতাম? তো আমিও বায় যাইতাম গিয়া, ধর। বুঝলাম না। চাচায় অত শখ করি আপনার ঘড়িটা দিলা নরম। ঘড়িটা ঘর থাকি গেল কই? কে নিল ঘড়িটা? রাজে তো নেওয়ার কথা না। রাজ আমার আপন ভাই, হে তো নেওয়ার কথা না। আমি তো কইয়া নিল না। ঘর থাকি ঘড়িটা গেল কই? আমি যাইতাম না ভাই, আমার বাদ। তোমারে মারতা না, তুমি আও। এ বউ, কিতা অইছে? তারে ধরিয়া দেখি লইয়া আও। ইমন। তোমার তো ঘড়ি গেল কই? ইমন, আজকে বিকালে আমি রাস্তা বায় আটাত আছলাম। আখতা ধরি দেখি রাজ বনো। তো আমি তারে দেখলাম, দেখিয়া কইলাম, "রাজ, কিতা কররে ইনো বইয়া?" খালি দেখি আতরে লুকার। আমি কইলাম, "রাজ, কিতা অইছে?" উঠিয়া বারবার লুকাচুরি করে বাদে আমারে অউ ঘড়িটা বার করি দিছে। হেও খুব ব্যস্ত আছলো, বেচিয়া হে নিশা করতো আছলো ইমন। হউ পরে আমি ঘড়িটা আনছি, আর লগে তারেও লইয়া আইছি। কইছে যে আইতো চার না ডরাইয়া। আমি কইছি, "আচ্ছা আয়, আমি দেখরাম, সমাধান করি দিরাম।" এই, তুই হাছা নি? অতা কারবার করে না, ইতা কয়দিন ধরি করো? কেনে? আমরার বাড়িত প্রত্যেকদিন ইতা চুরাকারবারি অয়। এখন কত? দেখিয়া দেখিয়া আমি অভ্যাস করছি। দেখো না, নিজে নিজে মাতে। আমি তোরে যেখান কই অখান উত্তর দিতে, দেরি মাতছ নে। ইমন, রাজে যেতা কর, ইতা আসলেও কিতা হাছা নি? দেখো, ইটা যদি হাছা অইয়া থাকে, ইটা কুনুভাবে ঠিক অইতো নায়। কারণ তুমি অইলায় পরিবারর বড় ফুয়া, সব দায়িত্ব তুমার উপরে, ইটা তুমার বুঝা দরকার। আর তুমি পারো না তুমার আব্বারে বুঝাইতায়, বুঝাইয়া তো চুরাকারবারি ছাড়াইতায়। ইগুলা করলে রাজ বালা থাকবো কিলা? এর প্রভাব তো রাজর উপরেও পড়বো। অয় গো, তুমি ঠিকউ কইছো। আব্বারে বালা করি না বুঝাইলে খুব খারাপ অয়। ইমন, খালি আব্বারে বুঝাইলে অইতো নায়, পাশাপাশি রাজর ট্রিটমেন্ট করতে অইবো। তুমি আজকেউ তারে ঢাকাত লইয়া যাও, তার ট্রিটমেন্টর খুব প্রয়োজন। ঠিক আছে, তাহলে দেখি খুব তাড়াতাড়ি ভালা একটা ডাক্তার দেখাইবো। তাড়াতাড়ি নায় ইমন, তুমি আজকেউ তারে লইয়া যাও তো দেখাত। আচ্ছা, তুই যা, গিয়া রেডি হ, তোরে ডাক্তারো লইয়া যাওয়া লাগবো। যা। ইটা লাগতো নায় তুমার, তুমি ভালা অইযিবা। Thank you তোমার। আসলে আমারও উচিত আছিল তারে বহুত আগেও ডাক্তার দেখানো। তুমি কইছো খুব ভালা লাগছে। হে যদি প্রপারলি ট্রিটমেন্ট পায়, অবশ্যই ভালা অইযিবো। অয়, অখন কও তোমার খবর কিতা? তুমি ভালা আছো? আমি আছি ভালা। যদি কি আর আগর লাখান আও না, না। আল্লাহ, আল্লাহ রে বা। কত সুন্দর নিরিবিলি পরিবেশ, বসন্তর বাতাস আর লাগে রে বা আল্লাহ। যে আমার নানা ভাই তো ভালা অইগেছে। আমার নানা ভাই, নানা ভাই ভালা অয়, নানি আইবো, নানি আওয়ার সম্ভাবনা আছে। তুমি খেয়াল রাখিও রে বা আল্লাহ। আমিন। চেয়ারম্যান সাব, চেয়ারম্যান সাব। এই, কিতা অইছে? চেয়ারম্যান সাব, কেনে? এ ফুরুত, আমার একটা বিপদ রে বা। আগে চেয়ারম্যান সাবরে ডাক দে। নানা ভাই আছইন, বাড়িত আছইন। কিতা দরকার আমারে কও, কিতা বিপদ? আল্লাহ রে বা, তোরে কওয়া যাইতো না। চেয়ারম্যান সাবরে ডাক দে। Chairman sub. নানা ভাই? ও নানা ভাই। ও ভাই আছইন। Chairman sub. কিতা অইছে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। Chairman sub, chairman sub, আমার বড় একটা বিপদ, আপনে আমারে বাঁচাউক্কা। তোরে বাঁচাইতাম? আরে, আমি একটা কাম করি আইছি, ওই কাম থাকি রেহাই পাইতে অইলে আপনারে দরকার। তুমি যে মতলবে ঘুরবে আর যে মতলব করিয়া আইছো, যে কাম করিয়া আইছো, আমি তো ইতা ছাড়ি দিছি। ওই, আমার নানা ভাই ইতা ছাড়ি দিছে। ও চেয়ারম্যান সাব, ও ফুরুত, একটু বুঝা রাখো, আমি মারাত্মক বিপদো আছি। চেয়ারম্যান সাব, আপনে আমারে না করি না যেন, না করি না যেন। কিতা করি আইছস অখান আগে ক, বুঝি আগে বিষয়টা, তারপরে না শেষ করতাম। ওই, ওই, নানা ভাই ঠিকউ কইছে, কিতা করি আইছস, ইখান আগে খুলিয়া ক। অয়, তে কইরাম হুনুক্কা। বুঝছইন? তখন আমি কিতা করতাম? আচ্ছা, দেখি আমি কিতা করা যায়। আর হুন, তুই ইতা ছাড়ি দিবে, আর কোনোদিন ইতা করতে পারতে নায়। না। আর ও শেষবারের মতো তোরে আমি সাহায্য করলাম। অয়, অয়, অয়। আমি ভালা অই গেছি, তুমরাও ভালা অই যাও। চেয়ারম্যান সাব। ইলা যদি ভালা না অও, আমি আর তুমরার লগে নাই। চেয়ারম্যান সাব, আপনার আমি এই ঋণ কোনোদিন শোধ করতাম পারতাম না, চেয়ারম্যান সাব। শোধ করা লাগতো নায়, ও শেষবারের মতো সুযোগ দিলাম, তুমরা ভালা অই যাও, যতটা আছো, সবরে কও ভালা অই যিতা। আর ইতা ঝামেলাত আমি আর নাই, আমি আর থাকতামও নায়। আমি আবার তওবা তসবির করিয়া আল্লার গেছে মাফ চাইছি, মাফ চাইয়া আমি সবটা ছাড়ি দিছি। ওই, আমার নানা ভাই ঠিকউ কইছে, ও শেষবারকুর মতো আর না, কিন্তু আর কোনোদিন আইলে পাইতা না। না, আমি ইতা কোনো সময় করতাম না, ও কান ধরছি, আর ইতা করতাম না কোনোদিন। হুনো সুমন, তুমার অনুরোধর কারণে আমি শেষবারের মতো তুমারে সুযোগ দিলাম, ভালা, তুমার সাহায্য করলাম, তুমি ভালা অই যাও, আর কোনোদিন ইতা বাদ কামো যাইও না। আমি অতদিন যে বাদ কাম করছি, ই বাদ কামর ফল আমি পাইরাম। আমার ফুয়া অসুস্থ, আমার বউ গেছে গি বাপর বাড়ি ফালাইয়া। হ্যাঁ, আমি কি জাত কষ্টর মাঝে পড়ছি, আমি হাড়ে হাড়ে পাপর ফল পাইরাম, বুঝছো নি? তুমি যেন সব ভালা অই যাও, আর সবরে কও ভালা অইতা, তুমিও ভালা অই যাও। জি অয় চেয়ারম্যান সাব, আপনে ঠিকউ কইছইন। আমি সব কিছু বাদ দিয়া এখন ভালা অই যাইমু চেয়ারম্যান সাব। অয়, ভালা অই যাও। ভালা অই যাও। নানা ভাই, দেশ অখন বদলি যার, ইটা আমরার অঙ্গীকার, বাদ দেই আমরা চুরা কারবার। অয় নাতি, তুই ঠিকউ কইছস। আপনারা সবে হুনউক্কা, আমি সমাজর লাগি যে গাত খুদিছিলাম, আমি নিজর গাতো নিজে পড়ি গেছি। আমার ফুয়া আইজ নষ্ট অই গেছে, আমার কারণে নষ্ট অইছে। আজকে মারামারি করি আমার ফুয়া যায় যায় অবস্থা, আমার সংসার তছনছ অই গেছে। আমি বুঝতাম পারছি যে আমি বউত বড় ভুল করছি, আমি বউত বড় ভুল করছি। এই গুরুত, জি নানা ভাই। তোর, আমি আমার ফুয়ারে দেখাত যাইতাম অইবো, আমার ফুয়া বাঁচবো কিনা আমি জানি না, আমার ফুয়া বাঁচবো কিনা আমি জানি না, আমি জানি না। নানা ভাই, জি। আগে আমরা নানিরে লইয়া একলগে ঢাকাত যাই। জি। চেয়ারম্যান সাব, আমিও যাইমু আপনার লগে। ওই, ওই। চলো আগে, তোর নানিরে লইয়া আই। আমার ফুয়ারে আল্লায় বাঁচাইতা। আটো। আমি আর ইতা করতাম না, আমি আর জীবনে ইতা করতাম না।